ครับ สำบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และกับพี่น้องประเทศไทยบ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และกับผู้เก่า ขอบคุณขอบมกขอบใจพี่น้องป้องปายคู่คนที่แวะมาเป็นกำลังแรงมกกำลังแรงใจให้ดูยูเซอร์นะครับ สำหรับคลิปนี้นำพาพี่น้องมาพบและสัมผัสพู้นแหล้ว บรรยากาศท่งไฮ่ท่งนาตอนแลงๆ เสียงเขียดมักแอะฮ้อง ประมาณนี้เนาะพี่น้องเนาะ ยามแลงๆ ตะเว็นกำลังละเริ่มเคยจะตกดิน เคยจะเหมย เคยจะอ่อน ตะเว็นกำลังเบิดแฮง บรรยากาศท่งไฮ่ท่งนาอีสานบ้านเฮาก็ละประมาณนี้ แม่นอยู่ตะกี้มื้อที่นับถอยหลังไปเมื่อ 30 ปีที่แล้ว 40 ปีที่แล้ว แถวนี้อาจละเป็นดงกะแดง หญ้าแห้งยามแล้ง แต่พอตกมาในยุคสมัยนี้ ปี โย่ ตั้งแต่มีน้ำมานี่ก็ตั้งแต่ปี 20 ปี 19 บ่ฮึ 20 21 22 23 24 25 26 โห หลายปีแล้วเด้เนาะ ตั้งแต่มีน้ำหรือว่ามีชลประทาน น้ำคลองสายไก่ลอดพื้น ก็เฮ็ดให้พื้นที่อีสานบ้านเฮา เขียวชอุ่มภูมิสวัย เป็นพื้นที่สุดยอดพอสมควร การพัฒนากะค่อยเป็นค่อยไป ไหลมาเรื่อยๆ ที่พี่น้องแนมเห็นอยู่นี้ มีแม่นอันเจ้าของเหมืองได้ เป็นสายน้ำหรือว่าเหมืองหั่นละ แต่มีแม่นเจ้าของหั่นนะ เหมืองมีแม่นเหมืองแร่ เหมืองทอง แต่เป็นเหมืองน้ำที่เอาขึ้นมาเฮ็ดเธอท่งไฮ่ท่งนา เขียวชอุ่มภูมิสวัยตามที่พี่น้องเห็น มันก็เป็นพื้นที่สุดยอดหั่นนะพี่น้อง ยามนี้เนาะ หรือว่ายามแล้งนี่ละ หลังจากที่แล้วนาปีไป แต่ก็มันมีข้าวอยู่บ่พี่น้อง หรือไงเลย หรือว่ามีแต่หญ้า พี่น้องสังเกตซอยแน่ ข้อยเว้าหญ้าจะหลายกว่าข้าวได้เดี๋ยวนี้นะ ตะเว็นกำลังบ่าย บ่ายคล้ายค่ำ นี่ก็แม่นได้บ่ายธรรมดา บ่ายคล้ายค่ำ เพิ่นว่ากำลังละตกดิน พาพี่น้องมาชมบรรยากาศ ฝั่งนี้เพิ่นยังมีอันสั่งน้ำหั่นนะ โอ้ย พ่อใหญ่ดุยเจ้าคือว่าสั่งน้ำ โย่ สั่งได้ปานก๋วยเตี๋ยวได้ น้ำแถวบ้านตาดุย สั่งได้ปานก๋วยเตี๋ยวหั่นนะ จะได้น้ำแล้วเนาะ โทรสั่ง จะเปิดน้ำให้ก่อนเด้อ อันแสดงว่าเพิ่นยังมีทันสั่ง น้ำก็เลยมีทันมา แต่ว่าอันนี้นะมันเป็นเหมือง น้ำก็มีอยู่ตลอดปีได้พี่น้องเอ้ย ตลอดปี มีได้แห้ง เอ้ย เพิ่นมันจะมีแห้งโยก เขาเจ้าเอาลงมาเนาะ มันก็ไหลลงเหมือง มันล้นไฮ่นา มันก็ไหลลงเหมือง มันผัดสิไปแห้ง นี่ ฝั่งทางนี้คือกันนี่พี่น้อง เขียวชอุ่มภูมิสวัย แต่ว่าทางสูงขึ้นไปทางพุ้น เพิ่นก็มีได้เฮ็ด เพิ่นเฮ็ดแต่หม่องมันโล่งๆ หั่นนะ อะไรตาดุยหม่องโล่งๆ หม่องมันโล่งที่น้ำมันเต็มไว น้ำมันไหลสะดวก อันที่อยู่หม่องสูงๆ น้ำมันแห้งเร็ว เพิ่นก็มีเฮ็ดนะ ก็สลาดเติบอยู่นะ เว้าง่ายก็ดี หรือว่าแนวนี้พี่น้องเอ้ย ในการเฮ็ดไฮ่ไถนา ณ ยุคปัจจุบัน เพื่อมีนาหลายก็อย่าใจอ่อนได้ ใจอ่อนได้เลย โย่ ค่าปุ๋ยแพงพี่น้องเอ้ย ห้ามมาทางฝั่งถนนฝั่งนี้ โอ้ย ตกหลุมลงน้ำนี่เลยพี่น้อง ละโหขวัญนะ โทรศัพท์ก็บลุ้มลงนี่ก็แล้ว ข้าวก็กำลังงามพี่น้องเอ้ย สวยสดงดงามใดหั่นนะ บรรยากาศที่สุดยอดมากนะพี่น้องเอ้ย น้ำมี น้ำดี หรือว่ามีน้ำ เฮ็ดเกษตรผลึกก็ได้ เขาว่ามีเยอะเฮ็ดไฮ่ไถนา ปลูกพืชแนวอื่น ก็ได้ ตามที่พี่น้องได้เห็นในคลิปผมที่ผมเฮ็ดให้พี่น้องได้เบิ่งเนาะ มีว่าละเป็นการปลูกมะขิด ปลูกมะเขือ เฮ็ดได้เบิด ถ้าว่ามีน้ำ คันบ่มีน้ำ เถอะเจ้าย่า โอ้ย เว้าคือแต่ผู้ใหญ่นี่เยอะ คำว่าลีเนาะ เขาเรียกว่าน้ำคือปัจจัยหลักทางด้านการเกษตรเนาะพี่น้องเนาะ แต่ว่าอันมองนี้แหละพี่น้อง เดี๋ยวผมพาพี่น้องมาเบิ่งก่อน เบิ่งว่าพี่น้อง ข้าวเพิ่นบ่คือเอ้อแล้วซะ อะแหละ โห คันเอ้อก้อนหมู่ในนี้กะ อย่าใจหายได้พี่น้องเอ้ย เออ มันละมีได้พี่น้องเอ้ย มันเป็นเพิ่นมันเอ้อก้อนหมู่ มันสู้นกมีไหวหั้นนะ เบิ่งกว่าพี่น้อง ข้าวเพิ่นคือเอ้อก้อนหมู่คักแท้ หู้ นก ผู้ ฮีดเลย นกกระปีดนะ มันฮีดข้าวนะ โอ้โธ่ บ่ได้มีแม่นเอ้อถ้าหายนี่เด้อ ผู้ โอ้ เป็นไร่ผู้ได้พี่น้อง เป็นไร่เกือบ 2 ไร่ คือเอ้อก้อนหมู่คักแท้ ภาพอาจจะสั่นหน่อยหนึ่งเด้อพี่น้องเด้อ ขอโทษขออภัย มีได้ถือไม้กันสั่นมานำ อันมาเห็นรถถ่ายปันพี่น้องเบิ่งหา เนี่ย เบิ่งก่อนพี่น้อง ข้าวออกเลยได้ คือออกก้อนหมู่คักแท้นะ งานเฮาแหละแนวนี้ซื่อเนาะพี่น้อง ผู้ฟังพุ้นกะ ว่ามีแม่นเกือบ 2 ไร่ผู้บ่นาเราอันนี้ แต่ข้าวเพิ่นออกก้อนหมู่ก็ถือว่าเสี่ยงได้พี่น้องเอ้ย เออ คันได้ข้าวออกก้อนหมู่ในนี้ เสี่ยง เสี่ยงที่จะประสบปัญหาเกี่ยวกับนก แต่ฝั่งนี้ก็งามเลยพี่น้อง ผู้ ผู้นะ งาม ข้าวนะ สุดยอดมาก เบิ่งธรรมชาติพี่น้อง อันสวยงาม โย่ แมงปออันนี้ละวะ เบิ่งกว่าผู้ โอ้ หลายเด้อพี่น้อง คันแม่นซ้อนได้สิโย นิ้วเนาะ แมงปอหรือว่าแมงนิ้ว โอ้ หลายเด้อพี่น้องผู้ นี่ คันแม่นน้ำน้อยๆ เนาะ ซ้อน เว้าคือแต่พ่อใหญ่ดุยว่าซ้อนโย บ้านเฮาบ่มีเพ้อ แม่นบ่ คันเพิ่นมีได้เฮ็ดนา คันมีน้ำ ซ้อนแมงเหนียวตัว พาพี่น้องมาเบิ่ง พบสัมผัสบรรยากาศที่หาไม่ได้ในเมืองใหญ่ มันมีค่อยมีได้ ในเมืองใหญ่เขาจะไม่มีบรรยากาศแบบนี้ให้เราดูพู้นแล้ว โอเคเนาะพี่น้อง สำหรับคลิปนี้กะยาวมาพอสมมาพาควร ผู้ข้าขอขอบคุณขอบมกขอบเจอพี่น้องป้องปายคู่คนเนาะ ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอดูยูเซอร์นะครับ แวะมาเบิ่งคลิป มาส่งกำลังเจอ ก็ขอบคุณหลายๆ ขอบคุณพี่น้องป้องปาย สำหรับคลิปนี้ยาวมาพอสมมาพาควรเลยล่ะเนาะ ดอกไม้ก็งามๆ พี่น้องเอ้ย ขออนุญาตจบคลิปลงส่ำนี้ ก่อนจบขอพี่น้องป้องปายคู่คนเนาะ อยู่ดีมีแฮง กินข้าวแซ่บนอนหลับ ความเจ็บมีได้ ความไข้มีหามี คุณพระรักษา เทวดาคุ้มครอง หาเงินได้หมานๆ กันคู่คนเนาะพี่น้องเนาะ ขอบคุณมากมาย บ๊ายบายครับผม พบกันใหม่คลิปหน้าครับพี่น้อง แต่ว่ามื้ออื่นหั้นล่ะพาพี่น้องไปเบิ่งไม้พัสลีเนาะ ตอนกลางเว็น ก็ละเอาคลิปมาลงตอนแลงเนาะ ตอนกลางเว็นเป็นไม้พัสลี และก็ตอนกลางคืนครับเป็นบอยศิริชัย งานวันเกิดเจใหญ่บ้านทลาด สำหรับคลิปนี้ขอบคุณมากมายอีกครั้งหนึ่ง ขอบคุณครับ